chồng tan trò cho ý chồng nè sẽ cứ tin ăn cha cho mẹ phong yêu cho đỡ đỡ nó do đê dìa dìa chạy nọ cô ta chờ ý chồng mẹ phong yêu là do này chồng oan nhẹ oan gì lo đó cô còn nay nắng đã nắng oan kề lúc chưa hở nọ bây giờ một chi chăm luôn ý cha nay nắng tuôn thở ý thôi mẹ nổ tua tôi mê nô ra đã nâng tờ nô nè hay tìa nhớ trò lúc chơi tờ chè cô trời nhớ trò lúc tê chậm lo nó chè nhớ đi tờ bé chế nâng nói chè cô nè thấy cuộc tình gờ cô yêu tờ bé chi lăng nổ mùa chè lúc chơi và lúc tê lúc chờ và trò nhớ trò xuống ít chế chụp bò xà chỗ chi trò ít chế chụp bò xà chỗ tròn tờ chè cô sợ mấy tụi tiên lo thế cô mấy tụi mùa thế cô họ mấy tụi tiên lo ủa ya tụi tiên on đã giờ lỡ bé lăng chè lỡ sợ kia tụi on thế rồi thế chờ mẹ cả là nó chè tỏ cá nó chè cô nhà mà hỏi yêu tao cô thế cô mấy tụi mùa ủa lo cô chè bé bông tan trò cho lúc thế chờ lo là lo cô ở tụi tiên lo thế cô ít tụi mùa tụi rồi thế chờ mẹ cả lỡ tụi tụi nên đây hằng lỡ giờ là tôi sao nó tới chờ nó giờ là cô sẽ sống tờ thế hay cá xe là cho cô nhẹ bê giờ tôi giờ bỏ tờ cá nó giờ cô mà đi lo lò mồ nó giờ quá tôi tin lâu thế cô tôi muốn cái chờ hay là cho cô nhẹ thế cô xin cái hay tiệt nhưng cái cả tôi muốn cho tới chờ nó giờ giờ quá tôi tin lâu cái quan tâm tờ là tờ cô nhẹ cái tôi nó chị cô nhà người cô hai tia ua lọ ua nó về cô tin lâu là sợ ăn thon tao lọ tò cô nhà thế cô xin cả chị thò tò mà hai tia tò tô một sai sư nè nè chị giờ tò người tua là lo chị chơi cô tô mò ưng nhau đồ tò cá chị cô tô mò cô giờ tô lo họ cô giờ tô giờ kia chị lúc chi hơn thơ cô tô mò ư tứ lo mình chỉ là thiết chị ư cô nhỏ ư chị cũng nhảy thế cô xin gỡ giờ tua cho nó tới chờ mẹ cả chị đi lâu rồi chị li hại tiệt giờ cô nhảy gỡ xả nho nó chị giờ đi lâu rồi quan tâm tới cho cô nhảy gỡ nho nó chị thấu nó cô nhảy gỡ lòng gỡ cả nho thế chị đi lâu thế li quan tâm tới cho cô nhảy thế cô xin gỡ nho giờ quan tâm tới chị nó tới tiệt ta chị cô nhảy gỡ tới nho nho chị lối chơi nó gỡ tới một chia họ lửa cá trong tê uo là nó gỡ giờ một nhân chia họ lửa cá trong lò một ua họ lửa nhất rồi tê ta làm mong tê vậy ua tờ cá nó cô nhà gỡ giờ nón tờ tiệt ta vậy gỡ cô một ua họ lửa gió sổ sổ lại thia cô nhà thế cô xin gỡ tôi nhớ tàu chi lối sông vậy gỡ thiết lên một tản xa gỡ tản xa tàu lại vậy cô nhà gỡ giờ hai lò cho cô tổ mùa ư gỡ giờ hai lò hai tia gỡ ư nhớ tôi giữ ấy ư chỉ chia cho cô nhàng gỡ yêu ôn tàu là một tỏ ư nà nà vậy thôi nó cô nhàng là giờ biết khen tàu cho cô tổ mỏ ư lò vậy giờ cái kia gì mà nó chọn tôn tàu chỉ tàu tàu thia tôn tàu chỉ tàu tiề lì vậy cô giờ một thả tối tu lòng cô nà cô một thả tối tu lòng cô vậy ư chỉ thả cho rong cơn cầu tu lòng cô nò vậy tu năng rồi rong cô hẳn thế này giờ cần tao sẽ xe thia nhau liền tao của lò của giờ cần tao sẽ xe thia nè giờ khó ước sẽ bao nò giờ ước anh lăng tôi một cần tao nhớ trò hồ luôn trong việc chả ok ước thia liền tôi một xin chứ nhớ trò hồ ước sợ quần câu quần trâu rồi rồng cơn cầu giờ thò nò của tí tí của tổ lòng câu nò lời chè của dây doan nữa giờ của nhà cơ hú lò trâu cô giờ của hai trong cơ hai tia của nhà nhà của tổ lòng câu nò lời thế rồi đi trả lò của yo yo bỏ nhà sư vậy cô nhà thế cô xin người chạy chạy ta cho người chỉ bôi dầu đi người hai tia mi tu ta chỉ nó ước chẳng ta tỏ ăn tao ăn tao cho coi ước chẳng ăn tao ăn tao cho ta sư ấy ước chỉ bôi qua yo bỏ nhà đi nè cái chuyện nhớ tôi giờ có tụ mỏ nên nhớ tôi giờ chỉ chơi ấy bé ăn tao ăn tao tiệt thật tư vậy yo lò tao nên tua rồi thấy chờ nó tôi cho rồi tới chờ nó là tôi cho cháu sẽ cần tới ta mà lý do bao nhiêu nhất rồi tới chờ nó sư
chị cô nàng gọi chị chạy lo ta cho chị của tôi mỏi chạy nữa chị thả lon trâu đây là nơi chị thả lon trâu đi nơi chị đi nhau to là sao nó lối chị hờn ta của tôi mỏi lối nói nhau là tôi mỏi nàng gọi ta lối xong của lối nói nhau là tôi mỏi nàng gọi lối xong lại thế lại chị của giờ hai đâu của nàng gọi hai tia nè đi trả lo của nhà của tôi lon gấu nó cho hơn là ấy giờ nếu chị bố của yo trả của chị yo nữa chị mỏi lượt tôi hỏi yo nữa là chị của hai đôi nè nè quan tao quan tao là lo xì nè quan nè cho chị của yo ấy của yo tao nói chị yo hai tiền đó tờ tờ na chị nè yo chủ tờ của tổ ba niệm cho cô thiên cho bé sẽ đầu tua sư chị của niệm có chị ta cho lo có chị ta cho người chị bố yo chị mới cho chị của cha cá một thật tha của tổ ba niệm nói chị cô nhìn nhẹ nữa cơn gầu đi lờ nữa hai đôi cô hai tia giấc của chị yon nơi cô là đa nữa sơ chị có ước sĩ cho nơi giống một thả lượt tù nó nữa chị cô ho cô khu xì nơi thia cô ho chỉ xa cho nơi chê chị cô thia món nơi yon lọ cô món nơi yon lọ chơ cô nhẹ thế cô xin gầu hù tới chờ mẹ cả trắng ăn lọ cô hai trông gầu hai tia cô tới yon bọn nhẹ lờ nó chị cô nhẹ gầu mà chỉ thế tia liền gầu chê chê cô hai tia cô giấy thu tu chìm long lồ ôi cha trời sư yo bao nhà lời chê gọi yo mối cho đón đợi để khen sầu cho gọi chịu ăn đón đợi tỏ của lợ vậy cô giờ hai đâu cô nhà gọi hai tia do nấy chịu qua lời lo cả lìa ấy nấy yo mối khen sầu nấy yo mối cờ lò bồi chơi nấy cờ nè vậy cô nhà gọi cho yo chị em gọi là hai sư gọi họ chỉ cả mối khen sầu đi thế này chị lo sợ ôn non tờ tò của tổ mùa ư nó chị tò chị ôi cha u cho non tờ tiệt ta chị mẹ cả lo sợ cho chạy tua lối chỉ hơn tờ mà của nhà lo dân tiệt lo giờ nhớ rồi tới chờ mẹ cả ba thế chị lo nhớ hai tiệt ư nhớ ở tuổi giàu sư ấy ư nhớ rồi tới chờ lo lo chỉ mua la mua cả uầy chỉ bố cứ nó cứ hồ chị ôn non tờ ấy sẽ mẹ cả lỡ cả nó chè vô tỏ ư sai li sai tàu nọ chè của nhà thế cô cho tí lâu lỡ dấu qua chè qua vô lỡ tỏ ở lối sống sao chè cho non đợi chè li tia ta nọ non đợi tia ta cô vô tàu cô tổ bao nhà lo nhỏ tàu ít lối sống tàu chè thổ non non đợi tia ta chè của hai đâu của nhà lo hai tia cô tới vô tàu bao nhà lo chè do nay vô tỏ nọ chè nay vô chỗ tỏ của tổ bao nhà cho thia ai yêu chỗ tao của tổ ba nè tuôn ra cổ thia, cha của nè có chỉ cả này nè, của nè có chỉ cả kia, của nè hô sao tông là đâu của thổ tư mà, của nè dân đâu hại thia, mấy tu con gà lúc sao tông ấy có một thả đế đế, còn nhá chỉ sót nó nè, cha của sao mong gà cho một thả đế đế, cha của nè sợ hại đâu của hại thia, mấy tu nè của hại đâu có. Tại vì nó đón đầu tư tiết ta lỡ, thổ bế ôn đón đầu bế chỗ tỏ có tổ mỏ nê sư. Ê có chôn đó có chìm nông lộ có chê lì yô bò nè lỡ. Vậy tại vì nó bế chú ôn đón đầu tỏ có tổ bò nè lì nơ. Yô cho yô ô đô có tổ bò nè thế chê đón đầu yô đầy thế yô ta nhiên tàu. Chê cú hai đô có nơ, có ô tù tì lô thế có chí bế tư xí xa la ta lỡ. Lê chà lò bế chú ô tỏ có tổ bò nè lì ế. Có hai đồ nha nè, có hai đồ nha, có nha ổ xuyên tế nhỏ. Ê dù hai tiền đón đầu tiết ta, ê tỏ tỏ có tổ mũ nít tua lở nè chị. Có nha nhỏ nha nè nè, có nha nhỏ nha cho. Nít tua cho đồ tế chờ nò, có mà lý tua mũ cận tàu cận tàu. Có mà lý tua mũ ổ tàn xa, thấu có ổ tàu tàn xa lở nè chị. Có mà lý ổ đón đầu mũ tỏ nha nè nè. Chị cô chờ cô kia, cô hai đâu cô nhẹ hai tia, cô nhẹ à. Cô nhỏ khô yêu cô tổ bọn nhẹ lọ tao ít lối xuống tao nó sư, ế. Cô lưu thiên, dò nữ ôn lùa, cô yêu ôi chả tùa. Cô nhẹ hai đâu cô hai tia, mê tù. Ôn nhẹ chí chinh gọi nhỏ chê, yên lưu thiên dò là mà. Tất chì, yêu hai tia có chìm lông bê hài ná. Ê bê cho yêu mua, cho nông tao trả các bầu đùa, trả các ua tỏ nhan dì trô cò thế chê. Cho nên tôi vẫn đây kia lời chị ba nói vô sĩ sĩ hờn đến thế ta cho. Chị ta lên tờ bây giờ tôi đã có một gì nha trong lỗi giờ.
เจ้าทนอเนี่ยเจียรอยเสียหอชื่อเหอรอยเสียเทียเจ้าก้มลงลัวม่อก้มลงลัวจงหายตัวหญ้าก็หญ้าว่าเชื่อได้ย่อจอต่อก็ตัวจอหรือนู่ก็มาลีต่อหญ้าเนอะเจ้ากูเนี่ยแล้วชื่อกาต่อกูตัวป้อนเนี่ยเกี้ยแล้วหายเลยนอซื้อเจ้ากูเจอตีละมนเสียกูตัวป้อนเนี่ยกูหายตรงเนื้อหายเตียไม่ก็เนี่ยเออหยกขอชื่อยอเลยนอตาชีกูเนี่ยแล้วยังอ้วนต้นเตอต่อกูตัวหมออื่นเต้เต้หล่อละไอ้แล้วตัวอ้วนเต้ถอดกูชีตัวยัวก็เจ้าตาชีนอย้อนต้นเตอตื้อเตอตาเจ้ากูเนี่ยแล้วยังต่อกูหมูนะเนอะเอ้กูเนี่ยแล้วหายเตียย่อยอต่อก็เที่ยเจยอยั่วตัวเทียเจกูหายโตก็ม่อกูยังลูกก็เกินเก่าแต่ชีก็จะปังลูกเชี่ยเหอเราโมจงลินนอเลยเจก็ว่าเชื่อใจจอย่อหายเตียต้องเตียเอ้กูหมูรถได้เฉมิกาอันได้เหล่านะเจก็ย่อเอ้กูหมูรถได้เฉมิกากูมาเรียโตเชี่ยโมเกินเตียหมูอันตันซาถ้ากูว่าโตตันซาเลยเจกูมาได้อ้วนต้องตลอดต่อก็นะหมอไอ้กูมาได้ต่อก็ต้องเหมือนถ้ากูย่อรถได้เฉมิกากูตัวป้อนเนี้ยก็กลัวขึ้นเก่าเนื้อหายตัวกูหายเตียไม่ก็จีไอ้ย่อหายเตียโม่จอมมองไอ้สับผ้าต่อยก็หมูรถได้เฉมิกาเลยโชกูอีลังย่อซื้อกูโยอจันย่อเจรู้เชื่อเหินต่อมากูเนี้ยไปยังอวดต่อยรู้เจก็เสียมาเลยเทียเจกูจะให้ดอนเนยไอเดียก็ย่อเอว่าเจลอตื้อมัวย่อละไอช่วยยาตื้อมัวตาไอก็ย่อตื้ออยู่ซื้อไอกูโมโรเตเชเมกากูมาลิซาเนี่ยละตัวก่อยก็โยนอยโหเจก็ย่อตื้ออยู่ตัวหัวเจนอซื้อไอกูย่อลูตัวก่อยหรือนู้กูมาอ่อนเต้าอ่อนเต้าละต่อก็นั่งมองไม่ก็เนี่ยกูเจนเจียลินตัวกูตัวป้อเนี่ยตาเจนกูรงเชียเจ้าทนอมีการเราจะตั้งชื่อเหอตัวหมูก่อกูตัวหมูอื้อหมูกลัวห้องหมูเราก็อื้อหมูสับผ้าเนอะเจ้าอื้อหมูเล่ย์ย้อนต้นเตาเตียตาอื้อหมูกลัวเตะห้องหมูตันชอเจ้าเราเที่ยวเลยตั้งชื่อเหอตัวเจ้ากูตัวหมูอื้อเที่ยวเลยหมูสับผ้าเจ้าอื้อยังสับผ้าว่าตุ้นใส่หลัวซะเนอะเจ้ากูตัวหมูเรายังชิตอมอดจีกูรอกูตื้อมอป้อนเนี่ยรอกูยังหมดได้โดนรอหายเตียกูชิตอมอป้อนเนี่ยนอซื้อเย็นบ้านนอกูตัวหมออื้อหมอสามผ้าเย่กูหมอจอมหงเทียเทียลิสามผ้าเตาโทสามผ้าเตาเลยเย่กูเนี่ยเทียกว่าตัวตีเล่าเลยกูสาเนี่ยรอโยตอปิ้งโยหงจออื้อโทอื้อสามผ้าเตาลีนอมากูตัวป้อนเนี่ยห้าอยากกลัวนะหนึ่งห้าอยากกลัวหนึ่งก็กลัวเจ้ากูตาจอย่าดอนู่ว่าไปยตัวเคียนตายเจเนี่ยตายเที่ยงสิแล้วกูตัวใช้กูเทียกูจะให้ดอนเนี่ยตายเที่ยงจริงก็ให้เตียเนี่ยเทียจีกูโมลลอในตัวโมใช้ในตุนใช้นะหมอในตัวใช้เหนื่อยย่อให้เตียเหนื่อยนี่ได้จีหลอในตัวป้าเหนื่อไอ้กูโมกูจะป้อให้เตียชอยนเตะหล่อย่อยนรู้เลยถ้าชีริจาหลอกูมาเรียนเต้าอ่อนเต้าหลอต่อกูตัวป้อนเนี่ยนะกูเจอโตหาไฮลินอตรงเนี่ยตายเที่ยวจริงก็กูหายเตียวอลินเตอร์กูตัวป้อนเนี่ยรอกูกลัวตาจอนะเนื้อมากว่าได้เหลี่ยกูซื้อเนื้อหายโตกูหายเตียไม่ก็เจอชวนชวนนู่หล่อยจอนตัวรวยอื้ออ้อนลังเนี่ยเราปืนตัวเขาไปโลดเจไอ้ก็เนี่ยเราอ้วกูจีไอ้เราพวกกูปืนไอ้จอนนอก็หมดรถได้เชอเมกาเลยที่เตี้ยไอโชกุยลังย่อว่าเจเจเจซื้อกูโยอจานย่อเนื้อกูกลัวตาจ่อรอกูเพลิดเพลินเนื้อต้องหอเจซื้อกูหายโดนเนื้อหายเตียก็จีซอกกูอ่อมอก็ย่อตัวเยอะกูหมดซาโรเต้เชอเมกาถอดตื้อกูมาเลโฮซอต้องหล่อจอกก็เย่กูตัวหมัวเอเจเลยตัวหล่อเนาะเจเลยมั่วกูตัวเมป้อนเนี่ยเดาเตะเกียเจียเนื้อเนี่ยกูกลัวตาจ่อเนี่ยตายเทียกูตัวป้อนเนี่ยล่ะกูซาอื้อตัวจอรอนดาชายย่อห้องเจอื้อเจเลยตัวเหรอนะตัวเหรอรอโลเชียคิดเทโดต่อกาซื้ออื้อตัวจอรอเต้เชอเมกาเดินนอเจกูเนี่ยเลยกูเขียนเต้าเขียนเต้าตัวอื้อเจจะเขียนอื้อย้อนต้นเต้าตาตาชีแล้วไอเดีย
ư yo chủ tôi nho có chữ đồ chi lô xiong mà ư thế lại mua tàn xa tàu là nó chứ tôi nhớ nhớ lo về của ý sĩ hồ sơ tông món đó của tổ bọn nhẹ thả cô hồ một thọ tư mà nó có quá trả số lọ qua đầu của sơ nó hay tiếc kho hay tiền nó lô thiên do của bộ lịch trả chạy của lô lô của tổ bọn nhẹ cứ hưng cầu của sợ hai đầu của nhẹ thế của gì đó đầu của tôi ti lô thế của cho mọi loại tiền của yêu ăn tao ăn tao cho của yêu một tò của tổ bọn nhẹ tua nó nó chạy thổ nó của tôi chỉ tao giữ chỉ lối sống chạy của tôi chỉ lại tản xa thế này chạy của hai đầu của tổ tiên lâu là hai tiền còn là ba ăn tao ăn tao ai còn là ba ôi cho tò cho ba tò của tổ bọn nhẹ tua đầu cụ chạy của hai của tiên lâu là lò là chỉ cả tò của hai của nhẹ thế của gì là lò là chỉ cả tò của hai đầu của nhẹ có hai tiền của chỉ tao tản xa ta chỉ cô nhà cứ tới tận xa loại chê còn cứ bắt ông tôn tự tỏ của tổ bọn nè lo cô nhà cứ chỉ cả kia cô nhà chạy chê của ta do nó chỉ đang no cô nhà loại chê của gì loại chê của tôi tin lâu loại chê của tôi mua loại chê cô rồi hai đâu cô hai thì tớ tỏ tao của tôi cho đồ tết chờ nó là ai tôi nhau bọn nè sơn chỉ cho họ tư loại dân mồi có chế lê mốt của tổ bọn nhẹ tí cho chế lê mốt xa đó năng trà sơ trò. Chỉ thay yếu tò đi lở, tò chê cho yếu xuyến nhẹ xuyến xìa thịa. Chế lê chỉ cả tò kia li, ai có chỉ cho tò đi lở nó nó. Lô chê chê của ta rô chê, lô chê đó lò, dù nhục của tôi cho chê. Hô lử lo chỉ tò mô ua tản xa lò dù chỉ tò ua tản xa thịa, chê tò chỉ lại. Cú nhân cho của tôi mê bó nhẹ ta rô, cú hù sợ tông mô trâu nữ thổ tư, cú quốc quá, trâu nữ, nữ lò nữ quốc quá thịa. Chạy của tôi nhớ, tay chờ nó tỏ ô lôi xiong nữa. Tôi nhớ tỏ ô lôi xiong chạy, cú nhẹ lỡ dân trẻ luồng gâu trâu ú trâu nó trâu cú linh thà. Nó rô hai tìa, tôi phô tôi dơ lâu nó mới tôn xài chạy. Cú nhẹ gửi dân thá chúa xa nữa, gửi dân hai tìa mê tù. Hô một thả tôn sai nó cho, hô một thả tôn nói. Tôi nhá thì ưu chê mô cho chê nó mà. Mô cho chê, ấy ưu hải đâu có, yêu có tê ít lò hải tìa. Cho chê lò có cả cho nó chê, ưu chê lấy xa nhé mô cho, yêu cứ tì nhá đồ tì. Ấy có lúc mô sư xa mô đồ năng trà sơ. Mô xa mô đồ năng trà cho, lúc vào lúc chê tì ná. Có yêu cứ tì lỡ mô mua kia, tàu nhé bè chơ lò, có lúc mô xa tô đồ bê sơ. Ê tôi nhá tí dê chỉ thay yếu ôn tóc ôn tớ một tò nữa lý lọ. Giờ mô lô tò tò tốt cho rô tế chờ nó lò cho lô bỏ lô gò thịa. Chờ yếu nghỉ nhẹn kỳ chia sơ dê bế chỉ bỏ rông gò tò lý lọ cho mô trò chê sơ. Cô nè thịa, cô cho tí lâu lò chê chê, ta rò lò chỉ bố cụ tò của tổ bò nhẹn tò lì. Chê thổ nò, cô nè lò bình thịa lòng gò cho cụ lở lại. Bình thường lòng cô cho ưu cho nó lên ta, chỉ hãy cho lòng cô, chỉ hãy bọn đồ bọn chỗ đi. Chỗ nhà mua ý tù lòng cô nhớ khó tư sơ dễ, nhưng tha bệ chúa hay đìa. Có cú hù một thả tôn tớ, ế có cú thiết lịch chỉ khó khó xìa. Cú nhà lợi xót giữ ô linh nó ế, có cú một tí ý tù lòng cô tư lợi ế. Có cú chế lên mua cú tù bọn nhẹ tí, cho chê là nhà mua nửng trâu sơ. Chạy thờ nó, cú lúc cú tù bọn nhẹ bỏ lý chà lò. Tàn thò yu chế năng lợi tư chỉ bỏ rong tò kia. Ê yu tì lăng yu tù yu tò sư chế. Yu xa la đô tì lò tì rong gó đô yu. Yu xa la đô yu tê mò lò yu tê mò rong gó đô yu. Yu nè yu chế lò hai yà chỉ bù yu tò thịa. Ô trò cú yu nhô xế ta rò, cú hù môn trò cú tù bò nhẹ thả mà. Nè nè khô qua ta rò hai tìa mê có gì. Có nè lời ê cho quý lăng nhó sư, cú nhờ nhó có ta rò. Ê có lò bò lai na, có lò bò lai, có lò sai cổ. Chê cú ta tay cú nè lò hai tia, giờ yếu cú chỉ tao một tò của tổ bò nè lò. Chê cú yếu bí nhó hồng cho cú mô sai của tổ bò nè nò. Chê cú tổ tí lâu lò chỉ cả cú mô lì thiê lò hai tia. Cú chẳng lãnh bàn chua sư, cú tư chỉ tao ổn hăng tả xa chê có chỉ xóm mô. Chà cú mô lợi chê lửa nốt cú mô tàn xa chê yuột đây, yu mô tâm mặn thịa.
ยายูจีป้อจอมีกาจอยใจเยหลอหายอู้หายนอตอกูเยอตอกูนชายเทียยายโถนอกูตัวลอลอตัวใหญ่ตัวย่อยๆใหญ่ตัวโยลัวต่อไปโลเสียงกูตัวป้อเนี่ยคอคอเสียตาจอเจมอยจอเจกูเนี่ยเจได้ฮู้หมดเจกูตัวป้อเนี่ยเนาะกูเนี่ยให้กูบ่ได้จาลอกูจีจอกูตัวป้อเนี่ยเจกูจีกะม้อนซาดอนั่งจาเจมอยจอเจกูเนี่ยเจได้เหี้ยฮู้ซอต้องหมดเจกูตัวป้อเนี่ยนะฮู้หมดเจเจกูตัวป้อเนี่ยให้เตียเลยจาลอกูเนี่ยเรายังจีปุ๊กูหมดต่อกูตัวป้อเนี่ยตัวเลยล่ะไอ้ก็กูตัวป้อเนี่ยจีช่อย่อยย่อเลยก่อนในที่ได้เคี้ยหมดต่อเนี่ยตายล่ะส่วนในย่อยย่อเลยชายองกีนรุ่นนั่งซื้อไอ้ย่อลินเดอร์กูล่ะกูเนี่ยเราตัวหายตาเลยกูตัวปอดรงลินเดอร์เลยเท่เจ๋เรายังจีหมดต่อกูตัวป้อเนี่ยเลยเลยก่อนในที่ได้เคี้ยหมดนั่งจ่ากูเนี่ยหูหมดเจ๋กูตัวป้อเนี่ยเก่งเก่าเนี่ยโคตรเก่งเก่าเจมอยโจเจกูเที่ยวเลยหูสอต้องหมดตอนเหนือเจเนื้อจะกู้กู้จอกูนะเนื้อกู้กู้จอกูกูให้ตอนเหนือให้เตี้ยก็มัวเกตูเชียดจีโอจ่าก็ยกกู้อ่อนล้วเนื้อเที่ยวเลยปีให้เตี้ยตื้อย้อนหูเอียก็เหนียหุ่นหล่อก็เหนียหุ่นหล่อเจเจกูเกิ้งเก่าก็เหนียจีปุ๊กกูย่อจอหัวในรถเจนอนละก็เหนียยกกอกูเขี้ยวหมดต่อกูเหนียละเขี้ยวหมูอ้วนก็ฟ้าเอ้ยกูชนเชยเนี่ยนะเจก็เนี่ยแล้วมาไซคอยเนี่ยหลอซากูเนาะเอ้ก็เนี่ยให้เตียก็กูว่าชื่อเคียมโมจอก็เนี่ยยอมมั่วในรถเจนตะนอมมั่วเนาะเอ้ไม่ก็จีหลอยาตัวลูกกูหายตัวก็เนี่ยแล้วจีปอดรงก็หลอต่อกูหอก็หลอก็เนี่ยหลอต่อไปชงเนาะกูยันย่อก็ตาจอเอ้ลาล้มไปมั่วจีซะหลอตัวจีนทอลมั่วจีย่อคอเชี่ยคัวย่อจอเหยียนจัวมอเตนูกูนอกันย่อรงเยจิลวดเตอมอเตนูกูนอเจกันย่อจีรงเอจิมอลันเตอใช้ชัวกูเอกูจอจอเหยียกึ่งเก่าเอย่อลินเตอก็เนก็อยู่หายลิจาตกูย่อก็จีลูกกูเตี้ยหล่อเตี้ยเจกูอยู่เอเชียดอกข้ามุนดอกกูเนี่ยหล่อย่อเนื้อคู่กูดอกกูท่าจอกูจีบอกก้าอยู่หายลิจาตเนอกูหายตัวเนื้อหายเตี้ยกูจีบอกก้าอยู่หายลิจ่าตัวก้อเลยเตี้ยตาชินอกูตื่นจิตโตอเมริกาตื่นจิตโตอตันซาเอ้ยกูอยู่หายเตี้ยก็ก็ย่อหล่อชอบย่อไปเจอชงจีเที่ยหล่อต่อไล่ก็หอยกูหอยอยู่หายเตี้ยก็ก็หมูก็หล่อกูจังยันยอก็เทียเอ้ยอยู่อลิจ่าเลี้ยอจ่ารุ่นนั่งหน่อยตัวชี้ยาอาโลขวาอื้อหล่อโอจ่าต่อจงหอบไปยามอื้อขวาได้ตามบทหนอเอ้กูโจยหนอก็รอโลหลอยหนอก็รู้ชั่วกลัวซื้อกูตื้อป้าจีเตาก็เอ้กูเหนียวรอพ่อจีเตาก็เปื่อไม่ก็เนี่ยเนี่ยโดนโจรเตอร์กูตัวป้อนเนี่ยเราก็กลัวตาจอกูเราก็กลัวตาจอเทียจะย่อยต่อการนอนไม่โจซื้อเจกูเนี่ยเทียกูทุ่ตีโลเราตื้อชี้ชันลาตาหล่ะนะเราตัวชิชาลาตาเย่เราจะเจริซาต้อยคอยเงียบหมดเราไปจากกุฏิย้อนรถได้เฉมล่ะเย่เราหายเราไปจากกุฏิหายเตียก็เรามั่วกุฏิป้อนเนี่ยซาหมดเรานั่งจ่าเอลิจาร์กูเนี่ยเราจีบปุ๊กกูหมดต่อเนื้อตัวเลยเหล่าเนาะเย่ไปจากกุฏิเราเจริมั่วกุฏิป้อนเนี่ยซาหมดเรานั่งจ่าเหล่าเนาะเรามั่วเงียบซาหมดเรานั่งจ่าตาเย่กูตัวป้อเนี่ยตัวตูเชี่ยกึ่งเก่าเนื้อสาเตียนเชยกูยอดตัวปอรงรอกูเนี่ยเราม้วนเนื้อสาโดนังจานอเยอะจ้ากูจะหูไปรู้สอตรงยอดโตหูไปรู้เจเจกูหูเจหูจิตเต้าเนื้อล่อเจกูเที่ยวเลยหูเนื้อรู้สอตรงเดอเตเจทนเดอเราหยกหัวม้วนเนื้อสาหมดโดนังจาเลยเจเนื้อจิตจิตกูกึ่งเก่าเนื้อเจเลยจิตเต้สอตรงเลยล่ะเจกูหูต่อไปโน่เจหูจิตเตากูเที่ยวหลอนจนจงตัวกูเนี่ยแล้วไอเดียโอ้ใจกูหูจิไล่ย่าเลียกูเนี่ยชอบย่อย่าโอริจาเลยเหรอโอ้ยอยากไปโน่นอกูหูจิไล่ย่าเลยเจกูเนี่ยมาเรียกเคลียร์ตัวกูนะกูเนี่ยมาเคลียร์ตัวกูไอเดียไม่ตู้ไปจิตเตาเคลียร์ตัวก็ถ้าจิตก็จีเที่ยก็ตัวตีเราไปตื้อถาตาเหรอ
เอลี่จาลอไปจิปุก็หมดต่อญาตัวเลยนะเจลูวันทีตาหลอนนอไปตัวมอญาซาหมดโดจะกึตี้ญาโดเตฉมหลอเอไปตัวก็เลยมอญาซาหมดโดนั่งจาหลอเอญาจิตอฮูตัวโดก็หลอเอก็จิตอเป้าหลอกูเทียเรียกวดเทถอนดามากูฉีเชียเตี้ยกูจะเรียกวดแกกูให้เจ้ากูเนี่ยให้เตียกูเนี่ยโอจานี่เชียเผอลัวยานี่ยังมอกูตัวป้อเนี่ยซาโดนั่งจาโอจานี่ฉีหายเจ้ากูอีหลอเอ้ยไอเดียกูปอรงเหลอเนี่ยมาซาป้อโอยาเนี่ยเจเลมอนเนอซาเรานั่งจาละยายกูเนี่ยไอเดียไปจิตทาไฮก็เลียวไม่ตัวไฮก็เจก็ยังจีอย่างเกี้ยเลียวกูตัวไฮเจ้าก็นอนเตาเราเหลอเนี่ยไฮเดียป้อเนี่ยซื้อตรงเต้นออกมาป้อเนี่ยจงลีจงซะน่ะเจ้าป้อเนี่ยยัดรถเต้เชิญหน่อยรถเจ้าเจมบริจาน่ะเอ้มาลิตัวโยป้อเนี่ยรถเต้เชิญนอซื้อก็บอกป้อไอเดียไปต่อก็ซื้อตู้ตาเงี้ยบริจาก็จะยกหมดต่อก็ตัวป้อเนี่ยตัวเที่ยหายาเสียเงี้ยต่อเจกาเหลียน้ำหมอกาเหลียไปต้องมโนซาโดนั่งจ้าตาเลยเจปวดเชอร์กูเจเลยกูกลัวตารอเจซะเหรอเจกูยันย้อกูตัวป้อเนี่ยตารอเจกูเจอพังหูสอต้องหมดตัวเนื้อตารอเลยหูเนื้อรู้สอต้องเด็ดเตเจไม่รู้เจกูหูหังทองหูเลยเจกูตัวป้อเนี่ยเทลีบอเตอร์เนาะนึกบอเตอร์เจเนี่ยเทลีเต้กูเนื้อเต้กูเจเนื้อจะเต้ที่ตู้ฉีฉีดอกกูเนื้อหายดอกกูหายเตียโอลีกูจังชัวก็นุ่งกีได้จีเทียเอก็จังยหูหลอจีนุ่งกีได้จีเทียก็พ่อยหูหังตั้มบอดอกกูกูเจเลยกูเกียกูหายดอกเนื้อหายเตียก็เนี่ยโอ้ยจ้ากูเนี่ยเราต้องเช็คเคลียร์ตั้งเหมือนนอตโต้กูเลยเจริมก็ซาหมดนั่งจ้าเลยไอ้กูหยอกคอหนอลีนอแล้วกูหยอกคอเป้าลีนอเสยกูยันยอก็ตาจ่อเลียก็เนี่ยเจ้ากูตัวป้อนเนี่ยฉีฉีก้างเก่าเนาะในฉีฉีตาจ่อเนื้อหายดอกกูหายเตียจะก็ยอกูเทียจินยอรอคอนเตอร์กูต้องจินจังก็เลยก็หมดก็ด้วยตรงโต้เลยเจกูจินจังก็เลยเนาะไอ้กูหายดอกก็มอก็เนี่ยเรายังจีเนี่ยกูไอ้ก็เนี่ยยังหายเตียลีจาเราก็เนี่ยจีปุ๊กก็หลอดต่อกูเนาะไอ้ก็จีเลยมั่วกูโย่เจ้าหล่อย่ออวนักขนงขี้ไอ้กูจอดจอดเนี่ยเชี่ยก็เงาเย่โรนอก็เนี่ยเราตู้มอเนี่ยซากูตัวหมดโดนั่งจาละไอ้ก็ไว้เชี่ยมอกูหายดอกก็เชี่ยก็ย่อกูได้หลอดเตียตั้งสิกูหายดอกก็เอวิเชียรอเอก็รอก็วิเชียหมูก็กูรอกูวิเชียหมูกูนะมั่งกูตื่นหลอนเท่ากูเนี่ยเลยย่อโตอีโลวันทีนอนละท่านอนเนื้อจะหายขั้วหายขั้วดอกกูกูรอกูก็ขั้วตายรอยันเนี่ยตายแล้วฉีฉีตายรอเนาะเนี่ยตายแล้วฉีฉีตายรอเจเนี่ยตายเจลีหลอนทองกูรู้สอต้องเจเนี่ยตายเจลีเจกูอ้อเป็นหลอเนี่ยตาหายดอกกูหายเตียโอ้ยจ๋าเนี่ยจะมองแต่ก็ไอ้ยังหมดเพย์ตามบอกไอ้ก็ตัวป้อหายเตียก็เนี่ยแท้ก็จีเราอ้อนต้นต่อก็ยังหมดรถเต้เชอเมกาโอ้ยจ๋าก็จังโยกูตุนใช้เจียวได้จีเทียก็บอกป้อหายเตียก็เนี่ยนะหูลอยเจกูตุนใช้บริจาไอ้เนี่ยตัวจีเจ้าเชี่ยโยกูตุนใช้เหรอเนี่ยตุนสู้ตามบอกเย่จีนู้นนอนเลยยาตอนเต้เนาะก็จีเศร้าหูอีร้อนจีหล่อเลยเนี่ยตายเจ๊กูเกินเก่าเนี่ยตายเจริมอสอต้องคืดเราละจีนุ่นตาลามกูหูจิตตากูตัวป้อนเนี่ยเลยละนะเนี่ยเจริมอเนื้อรู้สอต้องเป่าเลยเจ๊กูหูจิไล่เนื้อเลยละกูหลาตัวยอดรถเต้เชอเมกานอซื้อตัวยอดคอเชียขวาอยู่ตัวเจ้ารถเต้เชอนออยู่ตื้อรอรอเที่ยวรอเลยนอละเอ้จากาตัวเกินตัวเกินเตอร์ยัดรถเต้เฉิมรอกูยังเกินตัวเกินเตอร์เชี่ยเชี่ยละกูตัวเกินตัวเกินเตอร์กูจีโยดอกกูไปเจอเที่ยวตั้งชีคอยโยดอกกูชาเปล่าย่าอยู่ยมนเทียตัวป้อนเนี่ยอยู่อยู่ลู่หอบเพียอยู่สามมนเทียตัวหลงก็ซื้อตัวหลงก็มอมออยู่มนเทียจะหลงก็มอเต้เฉินนอจอนใส่หลัวลู่จิกัดถ่ายอยู่ลู่หอจิกัดย่ออยู่ละเที่ยวยอลูยอถ่ายอยู่เที่ยวลูกกายยอยู่เจยอยอปอนโจ
อีอตัวไม่หนอมอดออเปตัวไม่หนอดอปลอจีตัวไม่หนอละซื้อเจกูขอขอเชื่อกันก่อนเลยนะหมดทางลงก็จะขอตื้อหรออยู่ยังจะหมดทางต่อยตัวลงก็มอมมอลีไปถ่ายจะลงก็ยังรอเต้เฉิมรอละยังไม่หนอใช้ยังรอตรงเต้นอกดจีกดตรงชงจะอยู่หมดทางรอตัวจริงเชียอยู่ละเอลูยอถ่ายจอไม่หนอตู้ลอยอย่างเลยล้อละซื้อยายกูยังจะหาหมดถ่ายจะหลงก็เมลีหลังตาหมดถ่ายเอาไปรอเจแล้วให้ลมิกาตัวกูซื้อกูหาจีบเอาลมิกาอย่าอยู่ซาลมมองปลีปลอตัวเลยอยู่ย่อหายท่าลีอยู่ยอดรถเต้เฉิมล้ออยู่อีจื้อย่อตัวนี้นั่งล้อยอดรถเต้เฉิมล้อไรอย่าอยู่มันท้อจะไม่ย้อนใช้เต้เฉิมนอถ่ายเจแล้วถ่ายจีเข้าอยู่ถ่ายจีหูแล้วเลยเทียจะอยู่มอไฮลูมงตัวเลยแล้วซาลูเมกาตัวอยู่จะอยู่หอจีโป้ละว่าตัวกูมาโยเชติเตียเลยเจกูจะเลยหมดถ่ายจะป้อนโจละซะนะหมดถ่ายจะป้อนโจป้อนจวนละซะหรอจะป้อนโจป้อนจวนเตอแล้วตื้อล้อได้เฉิมล้อแล้วมาตัวเจแล้วหอโป้ลูมงจะรงเทียแล้วหอโป้อยู่ท่าเจรงเลยอยู่เทียแล้วหอถ่ายชิ้นเข้าแล้วชิ้นกาเชียเจ้าโน่กูจะเลยหมดถ่ายจะป้อนโจหรอซื้อหรอหมดถ่ายป้อนโจโตอุดรน่ะอยู่หมดถ่ายจะป้อนโจหรอป้อนโจมัวเชิงป้าไม่หยอเทียอ้อไปลังไม่หยอหมดดอกเล่าจีลังโทน่อมากูหมดถ่ายลงก็มากูน้อยย่อติดเทียเลยกูม้อมลงกูต้องหมดเกินเต้าเกินเต้าเทียเฉียวจัดเชยตื้อจีย่อบอกเลยกูหมดถ่ายลงก็น่ะอยู่หมดถ่ายจะป้อนโจเอแล้วมัวเอาไปทำไม่หยอเลยเจแล้วเที่ยเลยเหนียวอยู่เที่ยซื้อกูหายดอกกูเหนียวแล้วหายเตียกูเหนียวรองนอเสยกูโยจามโยป้อนเหนียวไอ้ตัวหมดถ่ายจีต้อยตู้ลงก็หลัวเลยเลยมูเคยรถเตะกู้เสยหมดถ่ายเตะป้อนโตมูเคยเตะป้อนโตนอเสยโยจ่ายอยู่กูเหนียวแล้วหายดอกกูหายเตียไม่ตัวป้อนโตรอการเหลียวมูโยจะป้อนโตนอนะลูกมอเชิงป้าไม่หยอแล้วตัวจีจอยยูแชวซุปพัวเทียจีต้าเลนเดอร์แล้วจอยเต้าเยี่ยมหมอนนอเทียแล้วจอยเต้าเยี่ยมเบรฟเทียยาปอนโตนอรอแล้วตัวจะเจอจ้าเชลเลยมอเตตุแล้วกูอลาอากะไอยูมอยัวเต้าเทียเลยจีจอยเย่ละมาก็จอยยูอันต้องอันเต้าหมดต่อก็เนี่ยปอติอู้ตัวตัวจอก็จอตัวเคลียเชยตัวเนอจอยย้อยเจียนมัวเกินเตาเทียไอ้ย้อนย้อนเลียวไม่ตัวย้อนย้อนเตาอยากก็ชื่อหมดถาป้อนโจซื้อกูเนี่ยเราเจเจกูท่ารอเจกูหมดเซอร์ป้อนโจถาโตอู้จอนอหมดถาตัวตื้อรอจีหูเชียถาอินโตมัวจอเจห้องหมดถาเลือดตัวเลือดถาอินโตจีหูเชียห้องมัวจอเจต่อการนอนเตยเทียนเตยกูมาลินน้องมองหายเตียกูตัวป้อนเนี่ยวัวกูเนี่ยละมอดซาโดนั่งจ่าเนี่ยรถเตยเฉิมล้อต่อการกูเนี่ยละมอดเนื้อซาตาโดนั่งจ่าจินเตยเดอเย่กูตื้นน้องหายเตียหนึ่งโมยจีละนอนะหนึ่งตื้นโมยจีหนึ่งโมวันหนึ่งรุ่นนั่งละนอกูจังยันยอเทียกูคู่สี่กูตัวป้อนเนี่ยเดอเกินเก่าไอ้เนี่ยนู่นเนี่ยนอกูจังถาป้อนโตโตอู้โตนอซื้อกูตื้อจีโตโยป้อนเนี่ยกูถาจะป้อนโตโตได้เชิญนอแล้วก็ยังสัสสายโยกูเกิ้งเก่ากูจังย้ายตู้หลัวกูโยป้อนเนี่ยอีโร่ตาจีตื้อจีโตมอไม่หยอดเย่กูจังหลัวซื้อจะป้อนโตกูเหนียกูเกิ้งเก่าตาจีจงลีกูรู้เชี่ยเพิ่งจีตัวโยเลยลีเทียเจ้ากูรู้หอบเพียกูจังซาให้เตียเจ้ากูย่อก่อซอจีรู้ชงจอกูหมู่อตันซาก่อต่อยกูเทียร่านเทียกะวัวต่อจอกูโยจักก้าหมู่รถเต้เฉิมรอไอ้กูมาจักก้าหมู่โยอีตุนใส่แล้วย่ออีตุนหลงก็หม่อมหม่อยรถเต้เฉิมรอไอ้จะย่อกูตัวป้อนเนี่ยหมู่โยจีเลยกูจีเต้าหนึ่งรอปล่อยเชอกูมาหมู่โยหรือลังหรือโตนอเจ้ากูรู้หอบเพียกูจังสาลินเตอร์นะไอ้เน่นู้เนี่ยนอกูจังอ้วนร้อนเต้าย่อกูตื้อจีเต้าโยป้อนเหนียลิเทียกูจังลาหมดถาป้อนโตป้อนจัวเต้าอู้โตนอเดี๋ยวจะเกยคอเชียซื้อมอเ
我等到绕过多多雪，扎开绕过多坑，过晒的呀。过多年过才干着啥弄的，要多过路差不了。哎呀，还的，过操啥啥多着带球没干了哎。只要过年了，我等到到过了，要过去操多哎。过危险，绕过多半年要着带球不了。哎，只要二娃路能好找年面去了，去我家。哎呀，古危险到你要到地球啦！俺在那头呢，古多半年都我路能，家先路要到地球啦了呢呢。哎，为呀用弄家老天又叫个地了海，哎天里只只些海的，只多到地球呢呢。天没有都没半年找不到到家，哎头哥古路能天里不里闹大了。莫等到日，古啥子古整样样，古到半年天，古整苦苦死那更高啊！那要一到半年就上高更高哩。古啥海天要等待呢？哎，古这家没有半年多了。小古门前不到一到半年上高哩，古到半年到了呢。哎，这都多些了，是把家我家里了。哎，古拉莫古扎那能多么塔多少火少叫呢？哎，搞古路线可以说啊，古莫古扎那能塔叫老少林呢？哎，多没努古莫个扎没那能叫老塔塔贴别别少林呢了那么？古这个都些更高啊，多没努。我个多着得钱呢，哎，个年了好几个，倒个多半年多。哎，头哥，你二年几天里去不了领导？哎，走领导了，个我路线了老么都没弄。个好么啥着路带路车天，有天里啥我能要哎？古话天也是爱的，么一路当带呢？个有门车到一都没进个。哎，个人真是路，老要是融够，一夜里个都没半年，年够擦干，都擦弄到那么。哎，骨头我种，等等，找个人没那弄的呢。只要古莫他他可都好几撮七天，几撮早了。他个我读我努，好染了几步都古那么。哎，我种大了，找个我种多，找个人没那弄的呢，都没努。哎，头哥呢？古头我就单着，周一整年最贵的能扎，叫没朋友舍得。我那正是那路时候，我莫弄给贴正江更高。老莫着古是江弄，都没弄，啥没那能，老莫少哩那了。哎，头哥呢？头发卷都放高蒙。这都没准到让那弄的呢，这都一种年种子种碰种叶，我那种地老公姑要那弄大弄玩多少，哎搞那些的种忘记早给那干要种了嘛，姑话贴也是爱的那就有老公，老要老村啊姑要那弄，大弄玩多少老要当的，心机多。